না রে, থুড়া বন্দেদি যাই। বেইল তো বেজান অইয়া আছে, থুড়া বন্দেদি গিয়া কাম করি। কুদাল ইখান কেনে তুললাম? কুদাল উদাল নিতাম না। ও বন্যা, বন্যা, যাও বন্যা, কেনে বেগি? ও ভাই, আসেন। বন্দো যাইয়ার, ফুয়াগুরে কই যাইতো, বেজান গাছ অইছে, ইটা বাছা লাগবো, পরিষ্কার করা লাগবো কি, আমি যাইয়ার। ইটা কিতা অবস্থা রে, অত লম্বা লম্বা গাছ অইছে, কুদালও আনলাম না, খালি আতে আইলাম। তারে কওয়া লাগবো ফোন করিয়া কুদাল অখান আনতা। আর পানি ইটা ড্রেন করিয়া দেওয়া লাগবো, ইটা তো বেজান গাছ লম্বা অইছে, ইটা তো আত দি বাছাও যাইতো না। ফোন করিয়া কওয়া লাগবো। হ্যালো, ওই কুদাল অখান আর সাদা ডিবি লইয়া আইছাইন। থুড়া ইটা যে লম্বা লম্বা গাছ অইছে বন্দো, তা কুদাল ছাড়া অইতো নায়। হ্যাঁ, হ্যাঁ। ওই, ওই, ফট করিয়া লইয়া। কোনে সাদা ডিবি আর কোনে তোমার কুদাল, সবটা লইয়া যাইতে পারি না বন্দো, তা আমারে যন্ত্রণা দিতা খালি। ঘরো কামে এবো। ও, গাইগুরে কোন সময় ফোন করলাম, আবো দিকে আর না, দেখা যায়নি, দেখাও যার না তো। তো সময় মারিলা দেখায় না, কোন বেলা ফোন করছি। দেখছইন তোরা? ও টাটার রোদ, কইছিলাম, ও আগে তো লইয়া যাও, আসইন না লইয়া যাইতা, আমারে যন্ত্রণা দিতা। ও, আইরা দেখা যায় জমিদারর ফুড়ি। আও, সকাল আও, সকাল আও। আও, কুদাল এখান লইয়া আইতে তোমার অত সময় লাগে। সকাল আও বেটি। কিতা অইছে? অত বেমরাও কিতার লাগিয়া? কিতা লাগি বেমরাও? দেখো, কি জাত লম্বা গাছ অইছে, যাও, হামাও গিয়া, যাও, কাম করো কি যাও। সাদা ডিবি ওগু মনো থাকে না, নানি? ওগু বাই দেও। সাদা খাই। বলো তোমার কুদাল। ফুয়া কি কেন? ইগু কানো গেছে বার অইয়া, ঘরো নাই। ঘরো নাই? না। কইলাম না, ওগুরে ফাটাইতায়। আইলো না, তে আমি কই থাকি ফাটাইতাম? ও ভাই, কাম করবি যা, তুই যা, তুই যা এখন। ফুয়াগুরে আনছত না, যা। কাম করবি যা। সাদা খাইলাই বাবা আমার। কোন কাম? এরে সাদায় তো আমারে ভালা লাগে বলিও। তুমি ওইটাই সাদা, ও ভাই কাম কর বেটি। কাম তো করি আর খাবাইও এক কিলে, আমার হাত ভরি গেছে। ও, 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 পরিষ্কার কর। ওগা আমার কাম আবার বেটার লগে আইয়া কাম করা লাগে। বেটার লগে নিয়ে নি, কামও করা লাগে, আইয়া চিন্তা করো অনো। হ্যাঁ, আমার লগর বেটিন বাড়িত কত সুখে শান্তিতে আছইন, আর বেটার খালি আছে, ও ভাই জঙ্গল, ও ভাই জঙ্গল। তে বেটার লগে ফুটকি লগে লগে সারাদিন থাকো, আর যেমন সংসার মানুষে করছই না। কিতা চিল্লাত? এ চিল্লাই না। কিতা? আমার লাখান বেটি নিয়া কতগু বন্দো আইনি। তুলা, তুলা। দেখি বাবা, দেখান কুদাল খান দেও। দে, তোমার দ্বারা অইতো না। যাও। তুমি কুনু সেন্স চিনো না। ওরে আর আমার বাবা, ঘরে এমনে মারমু না কোনি কি। বাস, বন্দে, বন্দে, ইটা আটিয়া যাওয়া বড় যন্ত্রণা। ও বেটি, কিতা অইছে? হেগু কই, খালি দেখি মোবাইলও টিপাই দেখি। তুমি গেছো আর তোমার বগাইগু ওরা গেছে গিয়া। যা করো, বগা কই বলি, একটা দিতা মনে কর, মুখ সামলাইয়া মাতিস দেখি। কিতা কইতাম তে? ইগুরে, বগা কইতাম না তে। আসা যাওয়া কি ঠিক রাখি? ইগু বাউটা, আর আমি এক বাউটার লগে বিয়া করছি, এই আমার বাবা কি দিকে যেন বিয়া দিলা ইগুর লগে। বুকর লাগাম ছাড়ি দিছে একবারে। সিনালোর বুড়ি তর্ক করে হরিল। সাদা টেমা কই দিলাম। 1 কেজি সাদা খাইলে, আব্বা বাড়িত গেলে পরে খাইতে দিন না, বহুত দিকদারি করে। আর গেইট ওখানো লাগাইল থাকে বগা আমার, ওখানো ঠিক করতা করি, আব্বা ঠিক করে না, খালি হকলতা আমারে কইবা ঠিক কর। ভাই, যে লাগে খাইলে, আর আব্বা আমার খাইতে দিন না কিছু। মাই, ও মাই, মাই কানো গেলায়? কিতা অইছে? তুমি তো চিল্লাও কেনে? মাই ঘরো নাই, মাই তোমারে গেছে না, দোকানিত। আমার লগে দরবার সরবার করিয়া। মাইয়ে কিতা লাগি দরবার করতা তোর লাগি আবার? কতটা দরবার করতা, কতটা কইছে না আমারে? ও ভাই, ঘরো আয়, ঘরো আয়, ঘরো আইলে মাইর লগে মাত মারমু। ভাইয়া। ওরা ব, ওরা ব। ছেলির ঘরো ছেলি, আসত খালি বংশন মাত্রে। আমার মাইর লগে কিতা করছো তুমি? তোমার মাইয়ে কতটা আর কইছে? কিতা করছো? কত কিচ্ছু কইছে, জানো না তুমি? চিন্তা করো, গুলাম পুরি, আমার ফুয়ার লগে তাল গাড়ানো। ভাই, ভাই, ইটা তুমি কিতা করছো? তুমি কিতা করছো, ভাই? আমার বেটিরে তুমি গেইলাইয়া কিতা লাগি, ভাই? তুমি ও ভাই, ভাই, ও ভাই, তুমি ও ভাই, ও ভাই। আমার বেটিরে তুমি গেইলাইছো, কাইল আনছি বিয়া করি, আইজ লাগাইছো বেটির লগে দরবার। ইটা কিতা লাগাইছো? দেখছো নি, দেখছো নি, তোমার সামনে আর তোমার মায়ে আমার রাখছেন, দেখছো নি? চিন্তা করতা। ও দেখছো নি, প্রমাণ পাইছো নি তুমি? ও যে বুড়া বেটা, আগু বন্ধ মরে, একবার তা হিগাইছিলি নি আইয়া। মাই, ইতা দরবাজান করি লাভ নাই, বুঝছো নি? অনো বই, এক জাগাত বইয়া ইতা মাত ফাইনাল করমু। ইতা, ইগু আর একটা ফুড়ি আনছি মাই, আর তুমি অখন যদি দরবার করো, অইবো নি? আইজ যদি তুমার ফুড়ি ইগু বিয়া দিছো, মনো করো জামাই ইগু অলা করে, তে ইলা কাম দিবো নি, কও চাইন? জামাই ইগু বালা, মনো করো, ফুড়ি ইগু বালা পাইছো করে, ইগু আছে আইজ পর্যন্ত। বুঝছো না নি? বুঝছি আর, সবও বুঝি আর রে বাবা, কিতা করবায় দেখো, রাগ উঠলে ইতা তো কতটা আচ্ছা, মাই, আরোখান মাত হুনো, তুমিও তারো, আমি ইগুরে বুঝাইতে লাগবো, তুমারেও বুঝাইতে লাগবো। তুমি কম বুঝো, আমি জানি। তুমি খান থাকি সামারার ফুড়ি ইগু আইছো আমরা ঘরো না নিয়া থাও। আচ্ছা, বুঝছি, বাদ দাও, ইতা দরবার, বুঝছো না নি? ইতা মাত হুনো। ইগুর লগে মাই ঝগড়া করি লাভ নাই, বয়স কম, বুঝে না, কম বয়সে ফুড়ি আনছি, বুঝে না নি? বয়স মাত্র 15 না 16 চলে, আর বুঝে না নি? বয়স? ওটা শিক্ষিত, কমান্ড পাস, ইতা কিতা মনে হয়? उठाइए ना, उठाइए ना। হ্যালো। ঘুরে ইয়ে করি। কোন আছে? সাইকেল লেখা আছে আবার। কোন আছে? কইয়ার, কইয়ার, তুমি কইয়া গেছলায় তারে যাইবার লাগি, আমি তারে কইলাম, ইতা আরো এ নানান মাত মাতে। ওই, ওই, ওই। যা, মাই গো মাই। তারা আর অখন দিয়ে গপ শুরু অইছে, আর যাইবো নি অখন এ? ওই, আচ্ছা, আমি কইয়ার আবার, দেখি যায়নি। তোর আব্বায় ফোন করছে ওই, দুইবার ফোন করি আছইন, তুই যাইতি, বুড়া বেটা বন্ধ গেছে। আব্বায় আবার কিতা লাগি ফোন করতা মাই, আমি কিছু বুঝি না গো। বুড়া মানুষ তো বেটা, একবারটা গিয়া দেখি আয়। কথাটা ঠিক, বুড়া মানুষ, কিন্তু আমি বিচার দিতে পারতাম না, মাই। আমি বিচার দিতে পারতাম না, আমি একবারও দিতে পারতাম না। যাও গিয়া, যাও গিয়া, যাও গিয়া, আরে, বুড়া মানুষ, কাম টাম ও বেটি, তুই লড়া বুঝছ না, তো আমি দিতাম না, আমি দিতাম না, মাই দিতাম না, তুমি যাও খালি যাও, আমি দিতাম না। নাইলে আব্বারে কও বাড়িত আইতা, মানুষ দিয়া করাইমু কাম। ইটা আব্বা পারতা না, বয়স অই গেছে এমন। আর তুমি আমারে খালি বাঁচিতে, আমি কুনু কাম করতে পারতাম না। মানুষ দিয়া করাইতায়, কয়তলা আছে আব্বা, তুমি করাইতায় যে মানুষ দিয়া। রাইজা কুয়া বুতা একবারটাও বুঝে না রে বেটি। আচ্ছা, মাই, দেখ। আচ্ছা, মাই, তুমি যাও। তুমি যাও গিয়া, তুমি যাও গিয়া, ইলা ইতরা হইছে, তুমি যাও। ওই বেটি বগি, আমি যাইমু, আচ্ছা, হুন। হ্যাঁ। তুই যখন কইরে আব্বা তো বুড়া বয়স অই গেছে, হ্যাঁ। মানিয়ার আমি। অখন দেখি আর নিজর মাথা পুরা খালাইয়া দেখলাম, আব্বার তো ওলা খানো। কিতা করবে? এ পানি এক বোতল আন, আর আব্বার লইয়া লইয়া আচ্ছা, যাই। তুমি যাও, যাও, আমি আব্বা বুড়া অই গেছে বেটি, শরীরো শক্তি নাই দেখি আর। তুই পানি আন, পানি আন। আনি, আনি। কাম করতে করতে হেরান, বগার ফুয়া এগু আয় না দেখি, বুড়ি এগু আয় না দেখি। হ্যাঁ, দেখি চাইন বারো গিয়া তোরা, ইতা আইতা নি কুনু গু? কিতা অইলো বে? ইতা দেখি আইন না বে কুনু গু বে। ও বাবু আইরা নি? আও, আও। আব্বা, পানি লইয়া আইছি। পানি লইয়া আইছো? ওই আব্বা, যে পানি। কাম দিছো। ইয়া আব্বা, কিতা কইতাম, ঠেঙ্গো বেদনা অই গেছে, আইছি, আইছি, আটিছি, আটিছি। তে কিতা করতায়, যাইতায় কি নি? না কাম করতায়? কিতা কাম করতাম, দেখি যাই। ও ভাই যাও, ও ভাই, আমাও কি যাও? আমাও কি যাও ভাই? আমার ঠেলাইয়া ঠেলাইয়া একবার শেষ আমার। কিতা কাম করতাম? ওকার কামও আইছি। কিতা কামে পেটে পাতে, মানে তো করতাও পারে। গুলাম বাচ্চা কিতা রে? ইটা কিতা করে? ইটা কুড়িবার লাগি আনছি নি তোরে? কি করে? ও ভাই, ও ভাই। জঙ্গল ছুলস না বে। আমার আল্লাহ কাম করতাম করি, আর এখন কও কুড়িতাম। পারতে না নি, ছুলতে পারতে না নি? না, ইটা পারতাম না, ইটা যা, পারতাম যা, না। বাদ। ইটা পারতাম না। বারো যা। ইটা বগার কাম আমি করতাম না, করতাম না। বারো, বারো যা, বারো। ঠিক আছে, ইটা তোমার বগার কাম করতাম না। ইটা কি করে কাম করে খাওয়াইতে, একলা একলা কাম করে মরতা যাই গিয়া আমি বাড়িত যাই। আই শিখাইতাম। বদনা, ও বদনা, কানে বে, ও বারস না, ও বদনা। কিতা অইছে? এই ফাটা লাগা ছিল কি? খালি দিয়া ভালা নাই, ডাকিয়া আমার ইয়ার দেন। আমি ওবা কাম করি আর ডাক উঠা হুনা না। বাবু কেন আইছইন নি, ঘরো আইছইন নি? হ্যাঁ? ও ভাই, আইছি, তোমার দাদি দেখছো না নি? কে দেখছো না নি? ও, আমার বাচ্চা রে, আইছে মানে। আমার ভাই, তোমার চাচা, প্যান্টুকু খুলি যাচ্ছে না। আমার বুড়ি কিতা কইবে কি? হ্যাঁ? এই ইটা কিতা কইবে? দেখি, ওর ইগুরে শেষ করলি তো। ইগুরে শেষ করলি তো। দেখি। গুলামর বুড়ি রে আইছে। গুলামর বুড়ি রে আইছে একবার। তোরে আল্লাহ, আল্লাহ। আরে বাবা, ইত্তি গেল, আল্লাহ, কবি তো বাচ্চা।